మా అన్వేషణ సిరీస్కి ఎంత అయింది చెప్పు, గెస్సే. సూపర్ పాపులర్ సిరీస్ అది. ఫస్ట్ అన్వేషణ లాక్డౌన్లో రిలీజ్ అయింది. ఎంత రఫ్ గెస్సే, శాలరీలు కాకుండా ఒక 20 lakhs. 20 lakhs బ్రో. అప్పుడే సైమల్టేనియస్ సాఫ్ట్వేర్ డెవలపర్ కూడా రిలీజ్ అయింది. అది సూపర్ పాపులర్ అయింది అని నేను ఆ ఉద్దేశం చెప్పాను. వాళ్ళైనా అంత పెట్టుంటారేమో. లేదు అంటే అంత బడ్జెట్ లేదు బ్రో. 3000 రూపీస్ అయింది బ్రో. 3000 రూపీస్, జస్ట్ 3000 రూపీస్. అంటే మా శాలరీలు కాకుండా బడ్జెట్ 3000 రూపీస్లో చేసాం సిరీస్. అది సూపర్ పాపులర్. సెకండ్ సీజన్కి కొంచెం బడ్జెట్ తీసుకొని నీట్గా ప్రాపర్గా చేసాం. అంటే ఫస్ట్ సీజన్ ఏంటంటే లాక్డౌన్లో చేసాం. ఎవరింట్లో వాళ్ళు ఉండి, మా ఫ్యామిలీతో మేము, శోభన్, సాయి వాళ్ళ దాంట్లో వాళ్ళు, సాయి ఎడిటరు, సాయి కృష్ణ గణాల ఎడిటరు వాళ్ళ ఇంట్లో చేసి డబ్బింగ్లు ఫోన్లో చెప్పి దానంతా సింక్ చేసి ప్రాపర్గా చేసి రిలీజ్ చేసి పాపులర్ అయిన సిరీస్ అన్వేషణ.